އިސްލާމް ދީނަކީ ސުލްހަވެރިކަމެއް، އޯގާތެރިކަމެއް. އިސްލާމް ދީނަކީ ރަޙުމަތެއް. ނަމަވެސް، މިއަދު ދިވެހިރާއްޖޭގަ އާއްމުވެފާވާ އެއްކަމަކީ، އިސްލާމް ދީނުގެ ސާފު ރީތި ނަން ކިލަނބުކޮށްލާ އެއީ އަނިޔާވެރި ދީނެއްގެ ގޮތުގަ ބައެއް މީހުންނަށް އުނގަންނައިދީ އެ އަނިޔާވެރިކަން ދީނުގެ ނަމުގަ ޕްރެކްޓިސް ކުރުން. އަނިޔާވެރިކަމާ ނަފްރަތު އުފެއްދުމުގެ ވާހަކަތައް ދީނުގެ ނަމުގަ ފަގުޑި އަޅައިގެން ތިބި ބަޔަކު ދައްކާތީވެސް އިވޭ. މިގޮތުން މި ހަފްތާގެ ތެރޭގަ މީޑިއާގަ ފެންމަތިވި ބައެއް ވާހަކަތަކަކީ ހަމަ ޔަގީނުންވެސް އިސްލާމް ދީނުގެ ނަމުގަ ހިނގާފާވާ ބޮޑެތި ލާއިންސާނީ ޢަމަލުތަކެއްގެ ވާހަކަތައް. ރުޤްޔާގެ ނަމުގަ އަންހެނުންނާ ކުޑަކުދިން ބަންދުކޮށް، 3 މަސް ދުވަސް ވަންދެން އަނިޔާ ކުރީވެސް ހަމަ ދީން ސަރަފޯހަކަށް ހަދައިގެންކަން އެ އަނިޔާ ލިބުނު މީހުންނާ ވާހަކަ ދައްކާލުމުން ހާމަވޭ. އެގޮތުން ޝައިޠާނަކުވެސް އިންސާނަކަށް ނުކުރާނެ ފަދަ ބޮޑެތި އަނިޔާ ޖިންނި މޮޔަވީ ކަމަށް ބުނެ ކޮށްފަ އެބަހުރި. އަލިފާން ޖެއްސުމުން ފެށިގެން ގޮސް ކުޑަކުދިންނަށް ޖިންސީ އަނިޔާ ކުރުން. ކާބޯ ތަކެއްޗަކީ ވެސް އިންސާނުން ކޮންޓްރޯލް ކުރަން ބޭނުންކުރި ވަސީލަތަކަށް ބައެއް މީހުން މިހާރު މިވަނީ ހަދަން ފަށާފަ. އެގޮތުން ދާދިފަހުން ރުޤްޔާގެ ނަމުގަ 3 މަސް ވަންދެން އަނިޔާކުރި ހަތަރު މައިން އެކަމުން ސަލާމަތްވި ފަހުން ކާބޯ ތަކެތި ކެއުމަކީ ކުށެއްކަމަށް އެމީހުނަށް ހީވޭ. ރުޤްޔާ ކުރުމުގެ ނަމުގަ އަނިޔާކުރި ޖައްބާރުގެ ވާހަކަތަކުގެ ސަބަބުން ރަތްކުލަ ދެކެ އެކުދިން ބިރުގަނޭ. އިސްލާމް ދީނުގަ މާތް ﷲ ނޫން ފަރާތަކަށް ބިރުވެތިވާކަށް ހަމަ ޔަގީނުންވެސް ނޯންނާނެ. އެކަން ކުރިކަމަށް ތުހުމަތު ކުރެވޭ މީހުން މިހާރު ހައްޔަރު ކުރުމާއެކު، އެމީހުންނާ ގުޅުންހުރި އިތުރު ވާހަކަތަކެއްވެސް މީސް މީޑިއާގަ ފެންމަތިވި. ރުޤްޔާގެ ނަމުގަ އެ ލާއިންސާނީ ޢަމަލުތައް ހިންގި ކަމަށް ބުނާ މީހާގެ ފަރާތުން އެފަދަ އަނިޔާތަކެއް ލިބުނު އެހެން ބަޔަކުވެސް ވާކަން ހާމަވި. ދީނުގަ ހައްދު ފަހަނައަޅާފާވާ ކަމަށް ބުނާ އިތުރު ވާހަކަތަކެއްވެސް ފެންމަތިވި. އެގޮތުން ދެކުނުގެ ރަށެއްގަވެސް އަންހެން ކުއްޖަކަށް ރުޤްޔާ ކުރުމުގެ ނަމުގަ މިފަދަ އަނިޔާތަކެއް ދިންކަމަށް ބުނެ އަޑު ފެތުރުނު. މީހެއްގެ ބަނޑުގަ ހިލަ އުފެދުމުން ޑޮކްޓަރީ ފަރުވާ ދިނުމުގެ ބަދަލުގަ އެކަމަކީވެސް ޖިންނި ކަމަކަށް ހެދިކަމަށް ބުނާ ވާހަކަތަކެއްވެސް ފެންމަތިވި. އަނެއްކޮޅުން ކޯޓުން ބޭރުން ކައިވެނިކޮށްގެން އުޅޭ ކަމަށްވެސް މީސް މީޑިއާގަ އޭނާޔާ ބެހޭގޮތުން އެބަ ކިޔާ. އެއްކަމެއް ދެކަމެއް ނޫން. ހަމަ އެކަމެއް ހިނގި ކަމަށް ބުނާ ރަށުގަ ރުޤްޔާ ކުރުމުގެ ނަމުގަ 16 އަހަރުގެ ކުއްޖަކާ ބެހުނު ކަމަށް ބުނާ ވާހަކަތަކެއްވެސް މީސް މީޑިއާގަ އެބަ ފެތުރޭ. ނަމަވެސް އިސްވެ ފާހަގަކުރެވުނު މައްސަލަޔަކީ މިހާރު ތަހުގީގު ކުރަމުންދާ މައްސަލައެއް ކަމަށް ވުމުން، ތޯތޯ ވާހަކަތަކެއް ހިމަނައިގެން ތަހުގީގަށް ހުރަސްއެޅޭ ފަދަ ކަމެއް ކުރާކަށް އެއްވެސް ހާލެއްގަ ބޭނުމެއް ނޫން. އެކަމަކު ކަންބޮޑުވާން ޖެހޭ ކަމަކީ އަދި ހަޖަމުވެސް ނުވާ ކަމަކީ، އެފަދަ ކަންކަން ތަކުރާރުވަމުން އައިނަމަވެސް ހައްލެއް ހޯދިފަ ނުވާކަން. އެފަދަ މައްސަލަތަކުގަ އަދުލުވެރި އިންސާފެއްކޮށް، އެ ނުލަފާ ލާއިންސާނީ ޢަމަލުތައް ހިންގާ ފަރާތްތަކަށް ހައްގު އަދަބު ނުދެވޭކަން. ކޮއްކޮޔަށް އަތްދޮވާއިރު އިދާރާތައް އަބޫވެފާ ތިބޭކަން. ކޮންމެއަކަސް އެނގޭ ކަމަކީ، ދީނީ ގޮތުން ތާޖު އަޅައިގެން އެ ފަގުޑި އައްޑަނަޔަކަށް ހަދައިގެން، އެ މީހުން އެ ކުރާ ކަމަކީ ހަމައެކަނި އަނިޔާ ދިނުން ނޫންކަން. ދީނަށްވެސް އެ ޖަހަނީ ހަޖޫ. ރުޤްޔާގެ ނަމުގަ ކުރި ކަންތައްތަކެއްގެ ސަބަބުން ކުއްޖަކަށް ޖިންސީ އަނިޔާ ލިބިފަ އެބަހުރި ކަމަށް ޑޮކްޓަރީ ޓެސްޓުތަކުން ދެއްކުމުން އެ ކުރީ ހަމަ ރުޤްޔާތޯ ސުވާލު އުފެއްދުމުގެ އިތުރު ޖާގައެއް އެބައޮތްބާ؟ ޝަރުޢީ ގޮތުން ހުއްދަކުރައްވާފައިވާ ކަމެއްގެ ނަމުގަ އެ ވެއްޔާ މޮޑެލީ މައުސޫމް ތުއްތު ކުއްޖެއްގެ އިއްފަތްތެރިކަން. ދެންވެސް މިކަމުގަ ބަދުނާމު ކުރަންވީ ދީންތޯ؟ ނޫން، އެއްވެސް ހާލެއްގަ އެހެން ވެގެން ނުވާނެ. ރުޤްޔާ ކުރުން އެކަންޏެއް ނޫން. ރާއްޖޭގަ ރައްޔިތުން ހެދުން އަޅާގޮތުން ފެށިގެން ގޮސް ގައުމީ ސަލާމަށްވެސް ދީނުގެ ނަމުގަ ފަގުޑި އަޅައިގެން ތިބި ބަޔަކު ބެހި ހަނގުރާމަ ކުރަމުން އެބަގެންދޭ. މިގޮތުން ރޭ ފުޓްބޯޅައިގެ ލެޖެންޑް މެރެޑޯނާ މަރުވުމުން އެކަމާ ދިވެހިންގެ ތެރެއިން ބަޔަކު ހިތާމަ ފާޅުކޮށް ސޯޝަލް މީޑިއާގަ ވާހަކަދައްކަން ފެށުމުން އެކަންވެސް ދީނުގެ ނަމުގަ އުޅޭ ބަޔަކު އެބަ ކުށްވެރިކުރޭ. މެރެޑޯނާއަކީ ކާފަރެއް ކަމަށް ބުނެ މަރުވީ ކާފަރަކަށް ވި ނަމަވެސް، އެމީހަކު ކޮށްފާވާ ކަންކަމަކީ މީހުންގެ މެދުގަ ބަލައިގަނެ ފާހަގަކުރެވޭނެ ކަމެއް ކަމަށް ވާނަމަ، އެމީހަކު ކުރި ކަމެއް ފާހަގަކުރުމަކީ ކުރެވޭ ގޯސް ކަމެއް ކަމަށް ދެއްކުމަކީ ކޮންފަދަ އިންސާނީ ހަމައެއްތޯ؟ އިންސާނެއް މަރުވުމުން އެކަމުގަ ހިތާމަ ފާޅުކުރުމަކީ ކޮށްގެންވާނެ ކަމެއް ނޫންކަމަށް ދީނީ ތާކިހާގަ އުޅޭ ބައެއް ފަރާތްތައް ދެއްކުމަކީވެސް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. ސިއްހަތަކީ އިންސާނަކު ދިރިހުރުމަށް ކޮންމެހެންވެސް ސަލާމަތުން ހުންނަންޖެހޭ ކަމެއް. ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްވެސް އަންގަވާފައިވޭ. އަދި ބަލިވުމުގެ ކުރިން ބަލިން ރައްކާތެރިވުން ފަދަ ކަންކަމަކީ އިސްލާމް ދީނުގެ އެންމެ މައިގަނޑު އަސާސްތައް. ނަމަވެސް އަޅުމެންނަށް ކޮރޯނާގެ އާލަމީ ވަބާގެ ކުރިން ރާއްޖެއިން އިވުނު އަޑަކީ، ދީނުގެ ނަމުގަ ބަޔަކު ތުއްތު ޅަދަރީން ވެކްސިން ދިނުމުން މަޙުރޫމް ކުރި ވާހަކަތައް. ރާއްޖެއިން މުޅިން ނައްތާލެވިފައި ހިމަބިހި އަލުން ރާއްޖެއަށް އައި ވާހަކަ. ތުއްތު ކުދިންނަކީ އަޅުމެންގެ މުސްތަޤްބަލް. ނަމަވެސް ދީނުގެ ނަމުގަ އެކުދިން ބޮޑެތި މީހުންނާ ކައިވެނި ކުރުވި ނަން އަޅުވާ، އަޅުންނާ ޖާރިޔާއެއް ގޮތުގަ ވިއްކާލާ، ހަދިޔާގެ ގޮތުގަ ދީ އެކުދިންގެ މުސްތަޤްބަލް މުޅިން ވެއްޔާ މޮޑެލަނީވެސް ދީނުގެ ނަމުގަ. އަންހެން ކުދިންނާ ކުޑަކުދިން ތަޢުލީމުން މަޙުރޫމް ކުރަނީވެސް ދީނުގެ ނަމުގަ. އިންސާނެއްގެ ފުރާނަޔަކީ ވެސް ޙުރުމަތްތެރިވެގެންވާ އެއްޗެއް. އެހެންނަމަވެސް، ވަކި ބަޔަކު އެދޭ ގޮތަށް ދީނުގަ ނޫޅޭ ކަމަށް ބުނެ މީހުން މެރުމާ، މާރާމާރީ ހިންގުމުގެ އިތުރުން ހަނގުރާމަޔަށް މީހުން ފޮނުވުން ފަދަ ކަންކަން ވެސް އަންނަނީ ދީނުގެ ނަމުގަ މި ދިވެހިރާއްޖޭގަ ކުރަމުން. ވައްކަމާ ފޭރުމާ ތަންތަނާ މުދަލުގަ ހުޅުޖެހުން ވެސް މި މީހުންގެ ދީނުގަ އޮތީ ހުއްދަވެފަ. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށްވާއިރު، ދިވެހިރާއްޖޭގަ ދީނުގެ ނަމުގަ ބަޔަކު ގެންދަނީ އެތައް ބައިވަރު ރައްޔިތުންތަކަކަށް އަނިޔާކޮށް، ފުރައްސާރަކޮށް، ހަނގާކުރަމުން. މި ކަންކަން ނިމުމަކަށް ގެނައުމަށް ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ރައްޔިތުން އެއްބާރުލުން ދޭންޖެހޭ. އަދި ހަމަ އެއާއެކު އެފަދަ ކަންކަން ކުރާ މީހުންގެ ވާހަކަތަކަށް އިޖާބަނުދީ ރިޕޯޓުކުރުން ވަރަށް މުހިއްމު.